우린 어느 순간부터 참 불쌍한 국민이 되었다는 느낌이 들었습니다. 우린 너무 알아채버려서 많이 알아채버려서 불쌍한 국민이 된 듯한 느낌 국가가 우리를 지켜주지 못하는 혹은 지켜주지 않는 국가의 무능함과 무심함을 알아채버린 그리고 어떤 일에도 국가는 책임을 지지 않으려면 그리고 국민의 공통과 슬픔을 함께하지 않으려는 그런 의지를 갖고 있는 이 사연을 보시면 아가채려 버리기 때문입니다. 정말 송오크림이요. 아마도 국가라고 불리우는 그분들은 오늘만 넘기면 되라고 생각할 수도 있습니다. 오늘 많은 분들이 모였고 다시는 모이지 않을 거라는 헛된 믿음을 가질 수도 있습니다. 그래서 제가 사실은 어울리지 않겠지만 좀 들썩들썩한 곡을 골라봤어요. 이 모든 현실에서 도망치지 않아야 하는 것 피해가지 말자고 그렇게 노래하는 곡이거든요. 이 노래를 통해서 우리가 잊지 않으려면 사실 밥 많이 먹고 힘내고 그래서 지치지 않고 사실 사실 사슬이름은 어색하지만 즐겁게 모여서 끝까지 잊지 않아야 된다고 생각합니다. 잠시 엄숙한 분위기를 제가 깨버렸습니다. 지금 이 순간만큼은 힘을 내기 위해서 불러옵니다. 물어본다. 감사합니다. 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 감사합니다.